이번 웨비나는 단순한 기능 업데이트 소식이 아닙니다. 이것은 오랫동안 기다려온 것으로 여러분, 즉 우리 딜러분들뿐만 아니라 건축가, 인테리어 디자이너, 그리고 여러분이 함께 일해온 많은 분들이 수년간 저희에게 요청해온 것입니다. 그럼 시작하겠습니다. 혁신적인 에플럭스 990 모델의 세계 최초 공개 현장에 오신 것을 환영합니다. 이 벽난로는 전통적인 장작불의 따뜻한 분위기를 현대적인 에탄올 벽난로의 세계로 가져와 구현합니다. 자, 영상을 보시면 이 장작들이 진짜 나무처럼 보인다는 걸 알 수 있습니다. 모양도 아름답고 질감도 깊이 살아 있습니다. 무슨 차이가 있냐고 물으시겠죠? 차이는 큽니다. 이 장작은 절대로 다 없어지지 않습니다. 불꽃이 너무나도 자연스럽게 장작을 감싸고 있어서 마치 실제 장작 벽난로를 직접 보고 있지 않다고는 믿기 힘들 정도입니다. 그리고 잘 아시다시피 수년간 저희와 여러분은 FLA 4버너의 깔끔하고 미니멀한 디자인을 좋아하는 고객들로부터 많은 문의를 받아왔습니다. 하지만 여전히 전통적인 느낌, 깊이감과 은은한 빛, 타오르는 장작의 환상을 꿈꾸는 분들이 계시고 애플워게스가 바로 그 해답입니다. BEV 기술의 모든 장점과 함께 정말 실제 장작불 같은 모습을 제공합니다. 여러분이 너무나도 잘 아시는 그 장점들, 즉 냄새도 없고 연기도 없고 굴뚝도 필요 없다는 점이죠. 굴뚝이 필요 없다는 점엔 작은 별표가 붙어 있죠. 이 부분에 대해서는 조금 더 뒤에서 자세히 설명드릴게요. 그리고 여기 모두를 놀라게 하는 부분이 있습니다. 애플워게스의 시각적 효과는 완전하게 새로워졌지만 벽난로의 핵심은 여러분이 잘 아시는 FLA 사파이어와 사실상 동일하다고 볼 수 있습니다. 그래서 애플워크스 990은 완전히 FLA 4 플랫폼을 기반으로 만들어졌습니다. 즉 모든 첨단 기능과 다양한 고급 옵션들이 그대로 유지된다는 뜻이죠. 그 중에서도 가장 중요한 것은 바로 비이브 기술입니다. 여기에 6단계의 불꽃 조절, 안전 센서, 기본 제공되는 리모컨, 모바일 앱, 그리고 선택 가능한 스마트홈 시스템 모듈이 함께 제공됩니다. 그래서 외부 디자인은 매우 혁신적이지만 벽난로의 작동 원리와 신뢰성만큼은 여러분이 이미 잘 알고 계시는 친숙한 방식 그대로입니다. 자, 이제 변화된 점에 대해 이야기해 봅시다. 달라진 점은 무엇인가요? 가장 먼저 중요한 점은 버너 크기가 FA4H와 완전히 동일하다는 점입니다. 따라서 기존 FA4H 벽난로 기존의 모든 프로젝트에 애플워게스를 그대로 적용할 수 있습니다. 하지만 진정한 혁신은 버너 내부에 있습니다. 버너는 3D 기술을 통해 새롭게 설계되어 더욱 깊고 역동적인 불꽃의 움직임을 만들어냅니다. 그리고 저희가 새롭게 선보이는 것은 완전히 새로운 장식 시스템으로 차세대 세라믹 장작을 기반으로 하고 있습니다. 이 장작들은 정밀하게 설계된 지지대 위에 놓이게 되며 이 가지의 역할을 수행하게 됩니다. 첫째로 장작이 에탄올 증기가 올바른 방향으로 흐르게 유도합니다. 두 번째로 장작이 타고 있는 것처럼 보이지만 실제로는 불꽃 바깥에 완전히 위치해 있습니다. 그래서 불꽃이 장작을 감싸지만 닿지 않으면서 매우 따뜻하고 입체적인 시각 효과를 실제로 만들어냅니다. 이제 저희는 고객과 대화할 때 애플워크스의 판매 커뮤니케이션에 집중했습니다. 이 메시지는 마케팅 책임자분들께 전합니다. 절대 장작이 타고 있다고 말하지 마세요. 대신 장작이 불꽃에 둘러싸여 실제 나무가 타는 듯한 착시를 줍니다. 라고 하세요. 그건 그 답은 정말 간단합니다. 이렇게 하면 고객들은 원하는 전통적인 외관을 얻으면서도 재도 없고 연기도 없고 재료가 닳아 없어지는 일도 없다는 점을 이해하게 됩니다. 그래서 그게 지금까지 주요 제품들에 대한 설명은 모두 끝났으니 이제부터는 애플워크스 버너로 선택 가능한 세 가지 설치 옵션을 자세히 살펴보도록 하겠습니다. 첫 번째 옵션인 애플워크스 버너부터 시작하겠습니다. 이건 여러분이 상상하는 애플워크스 인서트와 똑같습니다. 이것은 맞춤형 프로젝트에 완벽하며 다시 1번 말씀드리지만 설치 방식은 FLA4 화로와 거의 동일합니다. 그리고 여기에 더해 애플워크스 버너는 적응형 프레임과 함께 추가적으로 제공되기도 합니다. 그러니까 예전에 FLA4처럼 말씀드릴 수 있죠. 이제 훨씬 더 흥미로운 부분으로 넘어가 보겠습니다. 바로 펄 아케이싱 기술이 적용되어 있는 애플워크스 버너입니다. 이 옵션은 아마도 여러분이 이미 익숙하실 수도 있다고 할 수도 있는데 사실 맞는 말입니다. 아시다시피
F-월마 케이싱은 가연성 소재로 마감할 수 있고 벽난로 위에 TV를 쉽게 설치할 수 있도록 해줍니다. 이제 새로운 버너 타입과 함께 F-월마의 설치의 편리함을 누릴 수 있게 된 거죠. F-Lux 포마는 새로운 소식을 전해드리자면 모든 벽난로 레이아웃에 포함되는 더 높아진 유리 패널과 함께 제공해드리고 있습니다. 그래서 여러분뿐만 아니라 시공업자들에게도 이 벽난로는 설치를 훨씬 더 간단하고 빠르게 만들어줄 거예요. 그리고 이제 세 번째 버전, 제 뒤에서 꺼내 보여드릴게요. 세 번째 버전, 세 번째 옵션은 굴뚝 연결이 가능한 F-Lux입니다. 이 버전은 밸런스드 플루 시스템이 필요한 프로젝트에 이상적입니다. 스위스나 알프스 지역처럼 이런 시스템이 흔한 곳에서 익숙하게 보셨을 거예요. 이 버전은 또한 건축가나 디자이너가 과도한 열을 배출하고 싶어하는 디자인에도 이상적입니다. 이는 더운 지역, 중동 국가들, 스페인 남부, 이탈리아 남부에서 흔히 볼 수 있는 일이죠. 이렇게 하면 오픈 파이어의 느낌을 그대로 유지하면서도 필요할 때마다 열을 실내에서 밖으로 효과적으로 뺄 수 있는 유연성을 제공합니다. 이제 제품의 호환성에 대해 조금 더 자세히 이야기해 볼게요. 앞서 말씀드린 것처럼 F-Lux는 보호용 유리 프레임 시스템과 호환됩니다. 이 프레임은 불이 두 개의 긴 면에서 오픈되어 있을 때 반드시 필요합니다. 즉 터널 구조나 아일랜드 구조 또는 공간을 나누는 구조에서 작업할 때 이 부분이 익숙하실 겁니다. 추가적인 드래프트 기류 보호를 위해 프레임 사용이 필수입니다. 이 부분 업데이트 후 모든 렌더링 이미지와 가격 정보를 바로 보내드리겠습니다. 하지만 제가 꼭 말씀드리고 싶은 한 가지는 바로 내구성에 관한 부분인데 짧지만 매우 중요한 포인트입니다. 이 세라믹 장작은 매우 내구성이 뛰어납니다. 이 장작들은 손상되지 않고 타지 않으며 교체가 전혀 필요하지 않습니다. 즉, 이 제품들은 장기간 프리미엄 사용을 위해 설계되었습니다.